惜个瓠仔發黃芩，惱个瓠仔粒粒聲。見有尞日，阿發伯姆恁多子子孫孫會轉老屋去看佢老人家。隔壁鄰舍都講阿發伯姆還好福氣。這日，一屋下人在廳下打嘴鼓，講到有來有去，鬧熱煎煎仔。好恬恬仔又聽著爺第二个倈仔在該罵爺大个孫女仔。明明就自家生得出个，就毋知仰仔。這做阿爸儕好毋好就惡結結咧，㧡爺大个妹仔个醋頭，蓋少聽佢較大聲兜仔講爺第二个妹仔一句麼个。偏偏係孫女都係阿婆渡大个，手盤手背都係肉，做阿婆个毋使講乜蓋毋盼得，譴到惱倈仔來罵講：「惜个瓠仔發黃芩，惱个瓠仔粒粒聲。」同下到就罵細人仔，敢係教子个方式，又有麼个幫助係？你還吂老，細人仔還吂大，哪擺麼人會較有發展也較顯孝女，斯還毋曾知得。在這黃芩係燥死黃忒个意思，識種過菜个人就知，會開花打子个大藤瓜果類，像冬瓜、瓠仔這兜，佢係打子該下，盡好莫去惹佢，蓋瓜鬼。人係惹過仔，單單還毋曾打生就先燥死黃忒咧。顛倒該兜拚在瓜藤下無人去攪惹个，毋多知仔這一粒該一粒，日見日看得佢大。乜有人講緊惜緊高毛，緊惱緊婆娑，對子女乜共樣，毋好惜个，像寶樣仔手巴掌項摸等呢，毋惜个，一下無順著自家个意，就拚拚頓頓。時日吂到，無定著惜个，怕會較毋正直較落摎，該惱个會較長進較顯孝，麼人也毋知得。